어디가? 햇살아! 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 엄마 일로 갈거야 가자! 가자 가자! 일로와 일로와! 풀냄새 맛 들어갈거야? 햇살아! 왜 풀을 씹어? 풀을 먹으면 안돼 안돼 안돼! 풀을 먹으면 안돼! 햇살아! 먹으면 안돼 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 안돼! 풀을 먹으면 안돼! 배탈라! 햇살아! 햇살아! 먹지 말라면 더 먹을라 그래! 햇살아! 간식 어딨어? 햇살아! 간식도 안 통해? 햇살아! 햇살아! 먹지마! 안돼! 이agi쓰! 먹지마! ıp... 햇살아! Not게 다 먹는거야? 이리와! 먹지마! 을 threateningôle이! 찜 för statement! och 꽃 냄새 맡는거야? 먹는거야? 이리와. 먹지마. 꽃냄새 맞는거야? 먹는거야? 뭐야? 어? 희살아. 희살아. 먹는거 안돼. 희살아. 희살아. 가자. 희살아. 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 먹으면 안된다니까. 안돼. 먹지마. 안돼. 희살아. 희살아. 아이고, 지나치지 못해. 풀을 보면. 냄새 맡아. 왜 풀을 자꾸 씹어 먹어. 안돼 안돼. 냄새만 맡아. 희살아. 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 그림이 언니 어디서. 그림이 언니. 관심 없어? 아 이뻐. 오랜만에. 단독 산책 나왔어요. 그림이랑 같이 나오면. 그림이가 너무 힘이 세가지고. 햇살이가. 끌려다녀서. 근데 햇살이는 진짜. 왜 그런지 모르겠는데. 풀을 꼭 항상. 그냥 지나치지 못하고. 냄새를 맡는게 아니라. 풀을 꼭 씹어봐요. 왜 그런지 모르겠어. 강아지들이 풀을 먹으면. 토한다는 말이 있는데. 꼭 그런것도 아닌데. 햇살이는. 풀을 꼭 저렇게. 항상 씹더라구요. 안돼 안돼. 그만 씹어. 그만 먹어. 배 탈락하자. 이제. 집에 갈거야. 엄마 간다. 간다 엄마 간다. 엄마 간다. 햇살이 엄마 간다. 햇살이 엄마 간다. 엄마 간다. 아 지지해. 시야앨어. 아이 지지해. 시야야. 시야야. 토한다는 말. 또. 또 풀 안돼. 풀이 안돼. 이리와. 우리 애 살이 신선가택. 다리털이. 구름이를 걷고. 없는 신선같아. 사뿐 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 사뿐. 아유, 우리 햇살이. 아, 근데 오늘 너무 습하고 덥다 했더라. 또 그거, 아 그거는 뭐냐. 민들레인가? 어? 뭐가 억쎄보여. 쓸 것 같아. 맛보면 안 돼. 우리 햇살아. 네가 그 풀을 좋아하는구나. 길어가지고. 안 돼. 일로와. 햇살. 햇살. 이제 가자. 집에 가자. 집에 가자. 너 풀먹어서 안 되겠어. 가자. 풀먹으면 산책 안 할 거야. 빨리 와. 안 돼. 풀먹으면 안 돼. 엄마 간다. 엄마 간다. 엄마 간다. 더워. 운동하기가 그치? 산책하기가 더워. 너무 습해. 여기는. 오늘은 동네에 있는 초등학교인데 저번에는 모종이 되게 조그매했었는데 비 맞고 방울토마토랑 이런게 엄청 자랐어요 이게 다 토마토에요 방울토마토 학교 화단에 심어놓은 토마토가 저번에는 조그매했는데 많이 자랐어요 이제 들어가자 엄마 더워 너무 습해 가서 에어컨 좀 쐬자 너무 더워 가자 우리 집에 가자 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 어디가 일로와